الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް، ވަގުތީ ގޮތުން ހިންގެވުމާ ހަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ އޮނަރަބަލް އަޙްމަދު ޝަފީޢު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މިނިވަން މުއައްސަސާތަކުގެ ވެރިން، ފުލުހުންގެ އޮފިސަރުން، ލޮބުވެތި ފުލުހުންނާ ފުލުހުންގެ އާއިލާތަކުގެ މެމްބަރުން، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި އަދި ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވާ އަދި ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު މި ތާރީޚީ ވަގުތު އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކީ ޤައުމީ ޚިދުމަތުގަ ދެމިހުއްޓާ ދުނިޔެ ދޫކޮށް ގޮސްފައިވާ ފުލުހުންގެ ހަނދާންތައް އާކޮށް، އެފަރާތްތަކަށް ސުވަރުގޭގެ ނިޢުމަތް ލެއްވުން އެދި ދުޢާކުރުން. ހަމައެއާއެކު، މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވީތީ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި މި ހިތާމަވެރި ވަގުތުކޮޅުގަ އަޅުގަނޑުމެންނާ ބައިވެރިވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝައްކެއް ވެސް ނެތް، މިއަދަކީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ފާހަގަކުރެވިގެންދާނެ ތާރީޚީ ދުވަހެއް. ފުލުހުންގެ ޚިދުމަތް ރާއްޖޭގަ ފެށި، ފުލުހުން ޤައުމީ ޚިދުމަތުގަ ޒަމާންތަކެއް ހޭދަކޮށްފައިވާއިރު، އެ ޚިދުމަތުގަ ދެމިތިއްބާ ފުރާނަ ގޮސްފައިވާ ފުލުހުންގެ ހަނދާންތައް އާކުރެވޭނެ ގޮތް ރަސްމީ ސިފައެއްގަ ހަމަޖެހިގެން ދިޔަ ދުވަސް. ފުލުހުންގެ މެމޯރިއަލް ދުވަހެއް ފާހަގަކުރަމުންދާ ގޮތަށް ހަމަޖެހިގެން ދިޔުމަކީ، ދިވެހި ފުލުހުންނަށް ލިބިގެން ދިޔަ ވަރަށް ވެސް ބޮޑު ޝަރަފެއް. އަދި މި ޚިދުމަތުގަ ދެމިތިބޭ ފުލުހުންނަށް ލިބިގެންދާ ވަރަށް ވެސް ބޮޑު ހިތްވަރެއް ވެސް މެ. ފުލުހުންނަކީ ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދީ، ޤާނޫނު ތަންފީޒުކޮށް، ރައްޔިތުންގެ މުދަލާ ގޯތި ގެދޮރު ބެލެހެއްޓުމުގެ ބުރަ މަސްއޫލިއްޔަތާ ޒިންމާ އެއްވެސް ޖެހިލުމެއް ނެތި ސާބިތުކަންމަތީ އަދާ ކުރަމުންދާ ބައެއް. ރާވައިގެން ހިންގާ ބޮޑެތި ކުށްތަކާ، މާރާމާރީއާ، މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމާ އަދި މަގުމަތި ބެލެހެއްޓުމުގަ ދެމިތިބޭ ބައެއް. އެފަދަ ހާލަތްތަކުގަ ފުލުހުންނަށް ބޮޑެތި އަނިޔާތައް ލިބި، ބައެއް ފަހަރު ނުރައްކާތެރި ހާދިސާތަކުގަ ފުރާނަ ގެއްލިގެންދާ ބައެއް. އެހެންކަމުން، ޤައުމީ މި ޚިދުމަތުގަ ހުއްޓާ ލިބޭ ގެއްލުންތަކާ ފުރާނަ ގޮސްފައިވާ ފަރާތްތަކުގެ ހަނދާންތައް އާ ކުރުމަކީ ދުނިޔޭގެ ތަހްޒީބު މުޖްތަމަޢުތަކުގަ ވެސް ކުރަމުން އަންނަ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ހާޒިރީން، މިއަދު އަޅުގަނޑުމެން މިތަނުގަ އެއްވެ މިތިބީ، މިދެންނެވި ފަދަ ހަނދާންތައް އާކުރުމަށް ދިވެހި ފުލުހުން ބާއްވާ ޚާއްޞަ އެއްވުމަށް އައިސް. ފާއިތުވި އަހަރުން ފެށިގެން ކޮންމެ އަހަރެއްގެ ޖުލައި މަހުގެ 23 ވަނަ ދުވަހަކީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގަ ދެމިތިބެ ފުރާނަ ގޮސްފައިވާ ފުލުހުންގެ ހަނދާންތައް އާކުރުމަށް ސަރުކާރުން ނިންމެވި ދުވަސް. މިއަދު އަޅުގަނޑުމެން މާލޭގަ މި ރަސްމިއްޔާތު ބާއްވާއިރު، ހަމަ މިގަޑީގަ ފުލުހުންގެ ސްޓޭޝަން ހުންނަ ކޮންމެ ރަށެއްގަވެސް ޚާއްޞަ ރަސްމިއްޔާތެއް ކުރިއަށްދާނެ. މީގެ މަޤްޞަދަކީ، ފުލުހުންގެ ޚިދުމަތުގަ ދެމިހުއްޓާ ދިމާވާ ހާދިސާއަކުން ފުރާނަ ގޮސްފައިވާ ފުލުހުންގެ ޚިދުމަތުގެ ހަނދާންތައް އާކުރުން. އަދި ޚިދުމަތުގަ ދެމިތިބި ފުލުހުންނަށް ހިތްވަރުދީ ޢިބްރަތް ޙާޞިލްކުރުން. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތު ކުރިއަށްދާއިރު، މިވަނީ ފުލުހުންގެ ޚިދުމަތުގަ ފުރާނަ ގޮސްފައިވާ މީހުންގެ ހަނދާންތައް އަބަދުގެ އަބަދަށް ދެމިހެއްޓިގެންދާނެ ގޮތަށް ބެލެހެއްޓުމުގެ މަޤްޞަދުގަ މި ފުރަ މާލޭގަ ޚާއްޞަ މެމޯރިއަލް ވޯލެއް ބެހެއްޓިފަ. އަދި މިތަނުގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އުފެއްދި ފަހުން ފުލުހުންގެ ޚިދުމަތުގަ ދެމިހުއްޓާ ފުރާނަ ގޮސްފައިވާ ފުލުހުންގެ ނަންތައް މިއަދު މިވަނީ ހަރުކުރެވިފަ. މިއަދު އަޅުގަނޑުމެން ހަނދާން އާކުރަންވީ މި މެމޯރިއަލް ވޯލްގަ ހަރުކުރެވިފައިވާ ފުލުހުންގެ ނަންތައް އޭގަ ހަރުކުރެވުނު ސަބަބު. ހަމައެއާއެކު އެ ފުލުހުން ޤައުމަށާ ރައްޔިތުންނަށް ކޮށްދެމުން ދިޔަ ޚިދުމަތުގެ އަގު އަޅުގަނޑުމެން ދިރިތިބި މީހުން ވަޒަން ވެސް ކުރަން ޖެހޭ. އަދި އެކަމުން ޢިބްރަތް ވެސް ޙާޞިލް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން މިއަދު މިތަނުގަ އެއްވެ މިތިބީ މިދެންނެވި ފުލުހުންނާ އެމީހުންގެ ޢާއިލާތަކުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ރައްކާތެރިކުރުމަށް ވެވަޑައިގެންދެއްވި މަތިވެރި ޤުރްބާނީގެ ހަނދާންތައް އާކުރުމަށް. ޝައްކެއް ވެސް ނެތް، ޚިދުމަތުގަ ދެމިހުއްޓާ އެމީހުންގެ ލޭ ބިމަށް އޮހޮރުވާ ފުރާނަ ޤުރްބާން ކުރާ މީހުންނަކީ ޤައުމީ ބަޠަލުން. އެމީހުން ބަޠަލުންނަށް ވަނީ އެމީހުންގެ ފުރާނަ ދިޔަ ގޮތުގެ ސަބަބު އެކަންޏެއް ނޫން. އެކަމަކު، އެމީހުން ދިރިތިބެ ޤައުމަށް ދެމުން ދިޔަ ޚިދުމަތުގެ ވެސް ސަބަބުން. އާދެ، ޚިދުމަތުގަ ދެމިތިބެ އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔަ ކޮންމެ ފުލުހަކުމެ އެންމެ ފަހު ވަގުތުގަ ދެއްކި ހިތްވަރަކީ އާދައިގެ ހިތްވަރެއް ނޫން. ހަމަ އެ ހިތްވަރުގަ އެމީހުން ކޮންމެ ދުވަހަކުވެސް މުޖްތަމަޢުގަ ރައްކާތެރިކަން، މުޖްތަމަޢުގެ ރައްކާތެރިކަން ދެމެހެއްޓުމަށް ދިޔައީ ފިސާރި ސާބިތުކަމާއެކު މަސައްކަތް ކުރަމުން. ޝައްކެއްވެސް ނެތް، ފުލުހުންގެ ޚިދުމަތުގަ ދެމިތިއްބާ ދުނިޔެ ދޫކޮށްފައިވާ ފުލުހުންގެ ހަނދާންތައް އާކުރާއިރު، ފުލުހުންގެ ޚިދުމަތުގަ ބޮޑެތި އަނިޔާތައް ލިބިފައިވާ ފުލުހުންގެ ހަނދާންތައްވެސް މިފަދަ ދުވަހެއްގަ ހަނދާން އާކުރަންޖެހޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ހާޒިރީން. ދިވެހިރާއްޖެއަށް ޒަމާނީ ޑިމޮކްރަސީ ތައާރަފްވެގެން މިދާ ދުވަސްވަރުގަ ހިނގާ ހަމަނުޖެހުންތަކާ ހުރިހާ ނުރައްކަލަކާ އެންމެ ފުރަތަމަ ސަފުގަ ކުރިމަތިލަނީ ދިވެހި ފުލުހުން. މިފަދަ ހާދިސާތަކުން ނުހަނު ބޮޑެތި ގެއްލުން ލިބިފައިވާ އެތައް ފުލުހަކު މިއަދުވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެބަ ތިބި. އެހެންކަމުން މި ފުރުސަތުގަ ޖުމްލަކޮށް ހުރިހާ ފުލުހުން ޤައުމީ ޚިދުމަތުގަ ކުރަމުންދާ މަސައްކަތްތަކަށް އަޅުގަނޑުގެ އިޚްލާޞްތެރިކަމާއެކު ބަލައިގަންނަކަން މި ފުރުސަތުގަވެސް ދަންނަވަން. ޚިދުމަތްތެރި ފުލުހުންނަށް އަޅުގަނޑު މިއަދު ކުރާ އިލްތިމާސަކީ، ތިޔަ ހިތްވަރުގަ ޤައުމަށްޓަކާ، އަދި ދީނަށްޓަކާ، އަދި ދިވެހި ރައްޔިތުންނަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު އަބަދުވެސް މަސައްކަތް ކުރުން. މި ޤައުމުގެ ރައްޔިތުންނަށްޓަކާ ފިސާރި ކެރިގެން ސާބިތުކަމާއެކު ދެމި ތިބުން. އަތުވެދާނެ ނުރައްކަލަކަށް ކުޑަކޮށްވެސް ފަސްނުޖެހި، ޤައުމީ ޚިދުމަތުން ސިފަ ލިބިފައިވާ ޤައުމީ ބަޠަލަކަށް ތިޔައިން ކޮންމެ ފުލުހަކު ވުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ހާޒިރީން. ފުލުހުންނަށް ފާޅުގަ ހަމަލަދިނުމަށް ގޮވާލާ ފަރާތްތަކާ، މިފަދަ އަމަލުތައް ކުރާ ފަރާތްތަކަށް ޤާނޫނުގައިވާ އެންމެ ހަރުކަށި އަދަބު ދިނުމަށް ކޮށްދެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދެއްވުމަށް ސަރުކާރަށާ ކަމާބެހޭ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު މިއަދުވެސް ތަކުރާރުކޮށް ގޮވާލަން. ފުލުހުންނަކީ ރައްޔިތުންގެ ތެރެއިން އައިސްފައިވާ ރައްޔިތުން ފަދަ ބައެއް ކަމަށް ފުލުހުންނަށް ވެސް ރައްކާތެރިކަމާ ހިމާޔަތް ލިބިދޭން ޖެހޭނެ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ހާޒިރީން. ވޭތުވެދިޔަ އަހަރުވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ފުލުހަކު ވަނީ ގައުމީ ޚިދުމަތުގަ ހުއްޓާ ދުނިޔެ ދޫކޮށްފަ. ޝަހީދު ޕޮލިސް ކޯޕްރަލް މިސްބާޙް ޢަބްދުﷲ 2013 ޖޫން 1 ވަނަ ދުވަހުގެ ރޭ މެންދަމު ވަގުތެއްގަ ބޮޑުތަކުރުފާނު މަގުގަ މަގުމަތި ބެލެހެއްޓުމުގެ މަސައްކަތުގަ ހުއްޓާ ބާރު ސްޕީޑެއްގަ ދުއްވާފައި ސައިކަލަކުން އޭނާގެ ގައިގަ ޖައްސާ އޭނާގެ ފުރާނަ ވަނީ ދުއްވާލާފަ. ޕޮލިސް ކޯޕްރަލް މިސްބާޙް ޢަބްދުﷲ ގައުމީ ޚިދުމަތަކީ ދުވަހަކުވެސް މި ޤައުމުން ފުހެވިގެން ނުދާނެ ފަދަ މަތިވެރި ޚިދުމަތެއް. ހަމައެއާއެކު ޝަހީދު ޕޮލިސް ސާޖަންޓް އާދަމް ޙަލީމާ، މަރްޙޫމް ޕޮލިސް ލާންސް ކޯޕްރަލް ޢަލީ ނާޒިމާ، އަދި މަރްޙޫމް ޕޮލިސް ކޮންސްޓަބަލް ޔޫސުފް ޒަމީރުގެ މަތިވެރި ގައުމީ ޚިދުމަތް ފުހެވިގެން ނުދާނެ ވާހަކަ ދަންނަވަން. މާތް ﷲ އެ މަރްޙޫމުންގެ ފުރާނަޔަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް އަބަދުގެ އަބަދަށް ދެއްވާ، އެ މަރްޙޫމުންގެ ޢާއިލާތަކަށް ކެތްތެރިކަން ލައްވާށި. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ ފުލުހުންގެ ޚިދުމަތުގަ ދެމިތިބެ، އަޅުގަނޑުމެންނާ ވަކިވެ ގޮސްފައިވާ ފުލުހުންގެ ޚިދުމަތުގެ ޒިކުރާ އަބަދުވެސް އާކުރަމުން ދާނެ ކަމުގެ ޔަޤީންކަން އަރުވަމުން. މާތް ﷲ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ރާއްޖެއަކީ އަމާންކަމާ ރައްކާތެރިކަމުގެ ލިބިގެންވާ ގޯއްޗެއް ކަމުގަ ލައްވާ، ދިވެހިންނަށް ފާގަތިކަމާ އަމާންކަން އަބަދުގެ އަބަދަށް މިންވަރު ކުރައްވާށި. ދިވެހި ފުލުހުންގެ މަސައްކަތުގަ ކާމިޔާބީ މިންވަރު ކުރައްވާ، ފުލުހުންނަށް ރައްކާތެރިކަން އަބަދުގެ އަބަދަށް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.